วัสดีค่ะ พบอีกแล้วค่ะ สาวอุดรคนไกลบ้าน แอนสุกี้ ไรสุกี้ กล้องต่ำไป เพิ่งเลิกงานค่ะ เพิ่งเลิกงาน มื้อนี้หนูบ่เฮ็ดแนวกิน โอ้ ขอนั่งกับพื้นหน่อยเด้อค่ะ เมื่อยหลาย เมื่อยมอยสอยแล้ว นั่งแบบบ้านๆ เลยมื้อนี้ อ่ะ หมากแล่ดิบ แวะจอดอันร้านมาเมื่อกี้ กระดูกหมูค่ะ เบิ่งสุกี้ สุกี้นั่งลงกันเร็วเว้ย เสร็จ กระดูกหมูทอดไปกินหม่องเฮ็ดงานมื้อเช้านี่ค่ะ หมากกุ้งสด กุ้งสดอเมริกา กุ้งฝอยอเมริกาพะนะ ผักขามัดสุดท้าย ตำซั่วได้มื้อนี้ค่ะ ตำซั่วอะ ตำถาดค่ะ ตำถาด คือว่า ตำถาด หลายคัก หลายแนว หลายแนวขนาด ว่าผักขามัดนี่คือเป็นตาแซ่บแท้ มัดสุดท้ายแล้วเลย สุกี้ บ่แม่นหยังได้เป็นตาแซ่บ เพราะว่าอัน ยอดมันป่งนะ ยอดมันมุก เนี่ยมีใบเหลืองอยู่ใบหนึ่ง นอกนั้นตายหมดแล้ว แต่มัดนี่งามกว่าหมู่เลย ท้ายแฟนหล่อ ยังตำมันนะเมื่อกี้ ขอบคุณค่ะ ขอบคุณหลายๆ เด้อค่ะ ทุกผู้ทุกคนเลยที่มีบางคนว่าสาวอุดรเห็นข่าวว่าแม่ลีแลนด์ล่ะเป็นจังใด ว่าซั่นน้ำท่วม ส่งข้อความมาหาหนูหลังไมค์ หลายคนอยู่ ก็ขอบคุณหลายๆ ค่ะ ที่ยังคิดพ้อสาวอุดรว่า เฮ้ย สาวอุดรอยู่แมริแลนด์ บางคนบ่รู้ว่าสาวอุดรอยู่รัฐใด สาวอุดรอยู่อเมริกา อยู่รัฐแมริแลนด์เด้อจ้า หม่องหน่อไม้หลายๆ น่ะ มาโลด จะสิพาไปหาหน่อไม้ แต่ว่าต้องมาตรงมื้อว่างเด้ บ่แม่นมามื้อบ่ว่าง มามื้อบ่ว่างก็บ่ได้พาไปเด้อ แต่ตอนนี้หน่อไม้มันหมดแล้วล่ะ หน่อไม้น่ะมันเหลือแต่ มันยาวแล้ว มันยาวแล้ว ถ้าสิไปเอาแหนงเขาก็ได้อยู่ แหนงแหม แหนงหน่อไม้ ไปเอาแต่ยอดนั่นน่ะแหม เออ มันยาวแล้ว มันยาวขึ้นสูงละ อ่ะ ตำซั่วค่ะ ตำซั่วกุ้งสดค่ะ แต่แซ่บวะ คน ตำซั่วกุ้งสด นี่ค่ะ มา จัดการละสุกี้ ของโปรดสาวอุดร กินยามใดแซ่บ บ่มีเทื่อใดว่าบ่แซ่บเลย สุกี้นั่งอารมณ์เสีย แม่ฉันมันเว้าดูเนาะ กุ้งสด ผู้ใดสิกินมันหัวก็ได้ แต่หนูบ่กินอะ มันจะคาคอ มันตัวใหญ่อะ ของแซ่บ นั่งไหมสุกี้ ตั้งแต่ฮอดมาหนูเลิกงานดึกทุกมื้อเลยค่ะ 2 ทุ่ม 2 ทุ่ม แซ่บเว้ย เว้ย Suki, wait. No, wait. No. No. Wait. Wait, little wait. No. Shh, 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 shh. No, not yet. Not yet. Okay. สียงคือกินหยัง กินทุกอย่าง ว่าแต่แนวกินได้ นั่งนอน บ้านหนูพายุเข้า ปีนี้ฝนตกหลายขนาดค่ะ ฝนตกหลายครับ ไอ้เจมส์ขึ้นไปข้างนอกแล้วค่ะ ไอ้เจมส์กินข้าวแล้ว หนูเอาซูชิมาให้กิน นั่งเมื่อยค่ะ หนูว่าเมื่อยก็ลาออก หนูว่า นี่บ่ลูก อยู่เมืองนอกค่ะ แพงที่สุดก็คือค่าหมอ ค่าหมอแพงค่ะ ถ้าเฮาบ่มีประกันเนี่ย โอ้ ตาย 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 จักสิหาเงินมาใส่มารักษาค่าหมอ บ่ให้เจมส์ออกจากงาน เพราะว่าได้สวัสดิการดีซื่อค่ะ นอกนั้นบ่ดีดอก เมื่อกี้ถอนหายใจ ถ้าผู้ชมน่ะ มัก หนูขอนั่งเซาหัวเข่าเด้อ ปวดหลัง สาวอุดรมักเมืองนอกเพราะว่า หมดสิ อากาศเขามันดี แล้วคนก็มีระเบียบหลายกว่ากัน คือเขามันพัฒนาแล้วเนาะ ก็คือว่าหั่นล่ะวะ แล้วก็การเป็นอยู่ใช้ชีวิตมันสะดวกสบายกว่ากันนะ หนูว่า แต่ว่าหนูก็มักบ้านเฮา ในความที่เป็นแบบว่า อีหยังก็ง่ายไปเมืองสินะ มันต่างกัน อีหยังก็ง่ายไป ว่าแต่มีเงิน บ้านเฮา วันนี้สิไปหาหมอ โอ้ ง่ายไปจ้ะ บ่ยืน อายุบ่ยืนตายก่อน อีหลี หมอพิเศษจ้ะ หมอเฉพาะทาง เวลาเขาเปลี่ยนหมอสิค่ะ โอ้ สาวแสบ ย่างตำอันเหลี่ยมประตู ว่าอยู่คือแสบแผลแดงจึ้งๆ เลย เวลาเขาย้ายหมอ เขาไปหาหมอ ไปหาหมอครั้งคนแรกเนาะ ก็สิไปก่อน หมอก็สิไปตรวจก่อน ตรวจความดันโน่นนี่นั่น ครั้งแรกเด้ ถือว่าเป็นการมาเยี่ยมหมอครั้งแรก หมอบ่ทันได้เฮ็ดหยังให้หรอก เป็นหยังมาก ไปหาหมอ หมอก็สิตรวจโน่นนี่นั่นให้ เอาลงประวัติลง โอเค นัดมาใหม่เด้อ นัดมาใหม่อีก ได้ไปอีก ไปเทื่อแรกบ่แล้ว ต้องไปเสียเงินหลายเทื่อ เพราะว่าไปทุกครั้งเขาก็ได้เงินไง มื้อนี้บอกกับลูกค้าอยู่ที่ร้าน มันเป็นแผนของหมอ แล้วยาแฮงๆ ก็บ่ให้เฮามาเด้ รู้อยู่ว่าเฮาสิเซา ให้เอาแต่ยาอันนั้นมาหั่นล่ะ เพราะว่าเฮาสิได้กลับไปอีกนะ เป็นการหาเงินของหมอ มันแซ่บ นั่นแหละค่ะ เมืองนอกมันกะดีแบบนึงเด้ อยู่บ้านเฮามันกะดีคนละแบบ บ่แม่นว่ามันบ่ดีเด้ บ้านเฮามันดีคือกัน มันกะดีอะ ไปไสมาไสง่าย บ้านเฮา หมายถึงว่าแบบ สิกินก็กิน 5 ทุ่ม 6 ทุ่ม ตี 1 ตี 2 ไปเที่ยวผับเที่ยวบาร์มาก็จอดข้างทางอยู่เลยนะ ร้านอาหาร 24 ชั่วโมง ต่างประเทศอะค่ะ ต่างประเทศ บ่แม่นมันสิดีเลยเพอร์เฟกต์เด้ มันจะมีหม่องดีหม่องเสียคือกัน เหมือนทั่วๆ ไปในโลกทุกใบนี้อะค่ะ มีทั้งดีและเสีย คือกันเมิด หมายถึงว่าคือกันเมิด แล้วแต่ว่าแบบว่า เขาจะเอาข่าวออกมาไหม โค ข่มขอกข่มขืนก็มีคือกัน เหมือนกันหมดทั่วโลกค่ะ บ่มีหม่องใดดีลื่นกันดอก หนูว่า มันแล้วแต่ว่าแบบ มันสิน้อยหรือหลายนะ แต่ว่าบ้านเฮามันหลายโพด พวกเขาแบบนี้เนาะ เพราะว่าหยัง แต่ว่ากฎหมายเขา กฎหมายบ้านเฮายังบ่แข็งแรง กฎหมายอยู่นี่เว้า เขาเอิ้นว่าหยังกะ ประมาณเว้าให้ผู้หญิงเสียหายก็บ่ได้เด้ เขาฟ้อง ฟ้อง ลวนลามโดยทางคำบอกคำจาจั่งซี้ เขาฟ้องแหละ เป็น harass เขาโลด เขาฟ้อง เสียหมดทุกอย่างแล้วเขาฟ้อง ถ้าเกิดแพ้มานะ หมดบ้านหมดรถหมดตูดหมดแล้ว เขาถือฟ้องมา ถ้าแพ้คดี บ้านเฮาว่าติ ออกมาขอโทษ ขึ้นโรงพักมา มาขอโทษ คู่กรณีมาขอโทษ จบ เสียค่าทำขวัญ 5,000 จบคดี อยู่นี่อะ บาย ได้เฮือนเป็นหลังพุ้นเด้อ ได้เฮือนเป็นหลังเด้อ ถ้าไปฟ้องเขา ถ้าฟ้องคณะว่า กฎหมายมันต่างกันเนาะค่ะ เมืองนอกกับบ้านเฮา มันก็ดีคนละแบบละ เว้าไปเว้ามาก็ได้ เว้าวนไปวนมานี่แหละ หนูก็ได้ มันไปจมไปค่ะ เว้าให้ฟังว่า มันคือเกี่ยว คือนางสุกี้นี่เป็นหมา ว่าจั่งใดล่ะ ตีหมา เลี้ยงหมาบ่ถูกต้องจั่งซี้ กักขัง เว้ย โทษร้ายแรงคักค่ะ โทษร้ายแรงหลาย อุ้ย มันแบบ นางสุกี้ แม่กินกระดูก คนอิหยังก็มักย่างค่ะ เอาค่ะ นาง นาง เสีย เสีย ขอไปเฮ็ดงาน มันเหลือ ที่เนี่ย ใจเย็นๆ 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 ลูก ใจเย็นๆ อย่าใจร้อน อย่าใจร้อน เมื่อเต้นละ อย่าใจร้อนลูก แซ่บ Sit down. โอเค มันกินกระดูกแบบนี้ไปฆ่าท้อง I heard you. God. God, Suki, stop. Stop it. Sit down. Look at me. Look at me. No. Sit. Sit down. Shut up. What in my hand? Sit. Sit. โอ้ หนูเบื่อสุกี้ค่ะ เดี๋ยวบ้างไปก่อนสิไปแทงให้นางกินค่ะ เจอกันคลิปหน้าค่ะ กับสุกี้กับสาวอุดรค่ะ ลาไปแล้วมื้อนี้ สวัสดีค่ะ บ๊ายบาย